ดีพี่น้อง สวัสดีตอนเช้าๆ พี่น้องจ้า สวัสดีทุกท่านนะจ้า สาวสุนีชงกาแฟอยู่นาอีกเลยพี่น้องเอ้ย เป็นคนที่ชอบกาแฟ โอ้ย ฮ้อนแล้ว ฮ้อนแล้ว นี่เลย โอ้ย เต่ากานะ โบราณมากๆ อยู่นาเต่ากาคู่ใจของพ่อใหญ่ ตั้งแต่สิได้เดือนนะ หลายปี 20 30 ปี กาแฟเพื่อบำรุงสุขภาพพี่น้อง กาแฟปวดขาปวดแข้งนะ เจ๊เฮิร์บบอก ส่งใส่นี่ก่อน เฮาก็ได้ ย่านฮ้อนพี่น้องเอ้ย เพราะว่าอันแนวชงกาแฟบ่ได้เอามา โอ้ย ไข่นอน นอนอยู่ยังสิเอิ้นปะลุง นอนอยู่หั่นแหละ บ่วงก็บ่ได้เอามาเลยนี่นะ นอนนากินกาแฟ เอาต้องเอาแบบนี้ เอาปลาแน่ ฮะ เอาปลา เอาปลา เด็กน้อยไปเกลือ น้องมินี่ไปเกลือ สิเฮ็ดกับข้าวพี่น้องเอ้ย สิอ่อมกบ น้องไก่บอกให้ตื่น ไม่เป็นไรนะ ผมมีแนวคน จะเอานี่คน ปกติเขาบอกให้เอาผงกาแฟคนนะ ปกติเขาไม่ให้เอากาแฟคน ผงกาแฟคน มันจะมีบ่วงเนี่ย นะคะ กินคนละครึ่ง สองคนนะคะ สองมือสองคนกินจ้ะ ชงกาแฟไปด้วย แล้วก็จะทำกับข้าวไปด้วยค่ะ อันนี้เป็นผักอันใบอีเลิศ สาวสุนีสิมาเฮ็ดกับข้าวตอนเช้า กินกับขั่วใส่กบใส่หยังใส่หยัง เป็นใบมะขามอ่อน อันนี้หน้านะมันคือใบมะขาม ของพี่ตู มาเตรียมทำข้าวตอนเช้า มันหอม เจ๊เฮิร์บ แซ่บกว่าอันนี้ กาแฟธรรมดาทั่วไปนะ หอมสมุนไพร หอมมัน มันแล้วก็ขม หวานหน่อยหนึ่ง บ่หวานแฮง ปกติมันก็กินสิหวานแฮง ทำกับ ไปเอาหัวอาหารไปเกลือปลาก่อน แต่ว่าปลามันยังน้อยพี่น้องเอ้ย มันทันละขึ้น ถ้าเอาปลามาปล่อยมื้อนั้นนะ มันตัวน้อยแล้วเขาก็ซื้อมา มันก็ยังอายอยู่ มันก็ไปออกไปกินอยู่ทางกลางพู้น บ่ได้เข้ามากินตาฝั่งเด้ หากเห็นกินอยู่ หากอยู่กลางพี่น้องเอ้ย ไก่กับท่านในเกลือได้นี่เนาะ เล็กกับปูเขาเอ้ย เก็บกินให้หน่อย เสียงเพลงอยู่ไสวะ ขึ้นอยู่ภาคของ อ่ะ กุ๊ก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  มาลูก มา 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 อะไร ยุง งสิกินใช่ไหม มันสิบ่จ้า คือของบ่าวบอย อ่ะ มากินเสย อยากเบอร์ใหญ่ เบอร์ใหญ่จะว่ากินบ่ได้ก็บ่จัก สิมีแต่ปลานิลใหญ่หั่นแหละ ตัวใหญ่ก็มี เอาไว้ใกล้ๆ พี่น้อง มันจังมากินนำเฮา อันนี้ นี่ ปลานิลท้อง อันนี้ นี่ มาแล้ว มาแล้ว หากมาปล่อยหนึ่งมันขึ้นมาเสยได้พี่น้อง อยากอายแน่เด้ ย่าน ขี้อายอ่ะ นี่มาแล้ว มาแล้ว มาแล้ว อี๋ โอ้ย กินบ่ได้พ่อ อันเด้ กระบาบ ดมซื่อๆ มันหัวใหญ่โพด เด้ เด้ มานี่ มานี่ กระบาบเด้ ต้องเอาหัวส่ำของบ่าวบอยน่ะ เด้ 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 ขึ้นมาเต็มอยู่หั่นเด้ มาแล้ว ขึ้นมาแล้ว ขึ้นมาแล้ว น่ะ เหลือหลายโตเติบเนาะ แม่นได้ อันปลานิล อันโตน้อยเนาะ แม่นบ่ แม่นบ่ปลาน่ะ ปลาซื้ออันนั้น ปลาซื้อบ่อันนั้นน่ะ อย่าไปเป็นหมู่ต่างกัน นี่เด้ เด้ ปลานิล เอาผมซะมันหล่นเด้บ่พ่อ ตึงกำ ตึงกำอยู่เต็ม อันนี้ นี่ พ่อถ่ายเด้อ นี่ หลายเติบ มันจะขึ้นมาเป็นหมู่เนาะ ไปอันได้เงิน มีเงินมีคำ แล้วก็ซื้อลงมาปล่อยได้หลายพี่น้องเอ้ย คือสิงาม สะอ่อนเด้ นี่ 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 แม่นบ่ แม่นนะลูกปลานะ แล้วเนาะ ผักเกษตรเท่านั้นไปเอาเนี่ย ไปเก็บเอาเนี่ย โอ้ อ่อนงามเลยเนี่ย โอ้ย สวยอยู่ผักเกษตรเนี่ย กระตุกก็บ่ได้เก็บขึ้น ตกอยู่เบิดมื้อ อยู่ใส่น้ำน่ะบ่ อันนี้จะเป็นลูกฮวก มานี่ ลูกออด ลูกฮวก เบิดละบ่ เอากินเบิดไวเติบ มาลูกมา ตัวใหญ่และกินนะ หัวอาหารใหญ่โพด อิ่มแล้วบ่ เอ้า ไป ก็มาเฮ็ดกินต่อพี่น้องเอ้ย สิปอกหอมบั่วใส่ ใส่หอมบั่วเยอะๆ จะได้อร่อย หอมแดง ใส่หอมแดงนะ ประเภทอ่อม กบก็บ่ได้หลายดอกพี่น้องเอ้ย นี่เลย เราจะทำแนวละน้อยค่ะ กบก็น้อยหนึ่ง กบแม่ไข่ อันนี้คือสิมาขั่วซะก่อนพี่น้อง เราจะมีขั่วซะก่อน ขั่วให้มันหอมๆ ก่อนนะจ๊ะ ขั่วจะเครื่องเทศค่ะ แล้วเราจะเอาน้ำลง ขั่วซะก่อนจ้า ขั่วเสร็จแล้ว เราก็เอาน้ำลงค่ะ ลงไปเลย มันจังหอม จังบ่คาวหั้นนะพี่น้อง แล้วก็ใส่น้ำมันจักหน่อย เพื่อกบของเราจะได้ออกมันๆ หั้นนะพี่น้อง สาวสุปนีสิใส่ข้าวคั่วเหลืองจักหน่อยพี่น้องเอ้ย นี่เลย เดือดแล้ว กำลังหอมได้ที่ กะสิอันนั้น สิใส่ข้าวคั่วเหลืองลงไป ใส่หมากพริกลงไป ใส่ข้าวคั่วเหลืองลงไปค่ะ คนบาดนี้ นอกจากเฮาคั่วแล้ว เฮาก็มาใส่น้ำนะพี่น้อง บ่ได้ หัวสิงไคก็อืด อืด เอาใบมันใส่ก็เลย บอกอันนี้ นี่เลย ถ้าน้ำมันบกก็เติมน้ำไปเรื่อยๆ พี่น้องเอ้ย กบสุกแล้วเฮาจั่งค่อยใส่ผักเนาะ ใส่ส้มลงไปบาดนี้ ใส่ใบมะขามอ่อนลงไปเลยนะคะ คนให้เข้ากัน เลย แล้วก็เตรียมเติมน้ำอีกพี่น้อง พดน่ากินละบาดนี้พี่น้องเอ้ย แม่ไข่เลย กบก็ได้ เอาหอมบั่วลงไป ไปแม่ จกข้าวให้แม่ ข้าวเบิดแหละ ผู้กินข้าวก็กิน อันนี้ผักอีเลิศพี่น้องจ้า ผักอีตู่ค่ะ ป๊าดที่โท กบตัวเดียว อันนี้เราใช้กบตัวเดียวนะคะ พี่น้องจ๋า บ่ได้หลายได้กบนะ ตัวเดียวนะจ๊ะ เพราะว่าเฮาเฮ็ดหน่อยๆ นี่เลย มาเบิ่งกันก่อนว่ามันหลายส่ำใด ใส่บ่วงพุ้นได้คนก็ได้ จองรถ ปรุงรสก่อน ชอบนัวก็ใส่เยอะ มักน้ำก็เติมน้ำได้อีกนะ ปลาแดกตอน อัน ใส่น้ำไปก่อนเลย มันคืออะไร อยู่ไฮ่อยู่นาก็กินกบกินเขียดตั๊ว สิอยากกินลาบซี้นบ่ได้เด้ ปากมันจะเหมือนปากกบแล้ว มันกินกบกินเขียดจ้า ไข่มัน พี่น้อง ไข่กับน้ำมัน ไข่แล้วก็น้ำมันนะจ๊ะ ไข่กบเนี่ย ซิม ซิมเบิ่ง แซ่บ โอเค พอดีค่ะ ขั่วซะก่อนนะค่อยขั่ว เห็นเลยพี่น้อง โอ้ พอ จอง เขาจะอยู่ในสายจองคนนั้นนะ กินแล้วนะพี่น้อง โอ้ย แม่บอก อย่ามาอัดหูอัดตา บ่เห็น